아기랑 애들이랑 지금까지처럼 이쁘게 잘 살아. 죄송해요, 엄마. 엄마 외로운 거 뻔히 알면서 제가 좀 더 잘했어야 되는데 저만 생각하고 엄마를 혼자 뒀어요. 그런 소리 하지 말아요. 부모인 내가 베푼 것보다 자식인 너한테 받은 게 훨씬 많은데 사업한다고 그렇게 방치해뒀는데 이렇게 잘 커서 멋진 어른 돼서 내가 얼마나 고맙고 자랑스러운지 아니? 다 큰 녀석이 누가 보면은 어린애라도 그렇게 있구나. 죄송해요. 죄송하고 그냥 다 죄송해요. 엄마가 돼서 따뜻하게 하지도 못한 게 항상 죄진 것처럼 가슴이 아팠는데 내가 못 만들어준 따뜻한 가정 만들어서 우리 아들 다정하게 챙겨줘서 내가 네 한 사람한테 얼마나 고마웠지 아니. 두 사람 내가 누른 적도 많았겠지만은 그래도 이 정도에서 빠져줄 수 있어. 멋진 시어머니 아니겠니? 나도 멋진 역할 좀 해보자. 다 고맙고 미안하다. 신혼에 고생 많았어. 둘이 오순도순 살아보지도 못하고. 아니에요. 저희가 왜 오순도순 못 살아요. 지금도 그렇게 살아요. 이 정도면은 충분해. 저는 필요 없어. 아쉬움이 조금은 남아 있어야 떠나도 그리워하지 않겠니? 그래야 가끔 애들도 데리고 놀러도 오고 그럴 거 아니니? 놀러 갈게요. 다음에 보게 될 때 내가 혹시 니들 기억 못해도 제가 기억하니까 걱정 마세요, 엄마.